nhân dòng đó chọn để chọn gì cái tiếng trả số là sao tôi nó thông để sky cô yêu tôi update cho đời tôi ra máy cử thiết tục cứ ra mùa ở một đầu tâm mạng nhau tích là chùa này cũng mua biết tôi chọn đó chọn đời tôi đào tạo Facebook hay nô đồ thông để sky thì thông để sky ơi cha tôi nói chuyện nó này cho tôi yêu thua là thả cho tôi máy cử thiên ra mùa này gờ ô li trả lời tia thiên ra mùa lọt chơi lọt chơi tàu thế yêu tôi hoàn nô thì thông đi sky yêu cha tư nó hay tia cho muốn lâu yêu mù chơi phơ cho tua máy cử nó trả cho linh chơi to lợ ê có bọn nó yêu li trả lợ ha ya ý chọn địa chọn gì nên giờ chọn đó chọn đời tua thông đi sky cô chỉ bảo cả hai cháu tư thông đi sky vẫn giống nhà đi co thế sự tất nhiên nên tàu chọn đó chọn đời tua là chơi thông đi sky chỉ tây tu cho dù tất nhiên mà thả được sổ hết chùa nào trong này cả chỉ nên chơi nó hết đi à số nhà số cha con nó là cha chỉ cố vẫn nó lên đời thế sự nữa à vì thế à chơi mong mua là cô chỉ rửa là chỉ cho sổ hết chùa đi lợ thế cho tôi yêu thu lọ cô mua cho tôi khẩn trương cho là thả đi lợ họ hãy cho được khó chế muốn lâu họ yêu mù và cái chớ phơ cho đầu tù nâng ở tua tù mãi cử là cho nó cô chỉ đan từ đi lợ họ chỉ đan từ những vị họ tới rồi họ nhiệt xe nhà có thể cụ bé chỉ xa nhiệt chế cho nó chỉ đi chỉ đan từ lợ sư ấy hai lý nó đâu có tua tuân hồ cho được thì giờ chỉ muốn lâu chỉ đến chết to rồi, họ chân kề là nhiệt tiền nữa. Bây giờ nâng nhót chỉ trẻ nhau sẵn đầu tư, giờ có muốn nhia chỉ thiết lúa tiền đi cả tờ, chỉ muốn nhia chỉ lúa tiền chuyển đi cả tờ, để nuôi dòng lên tờ. Giờ lên đó, chân hai tia, bây giờ chỉ chua lưỡi chân giúp kề thì vừa tàu cả tư, để bây giờ trồng này trồng gì, họ bây giờ chỉ là thả ra tù. Mãi cử thiết tùn ra mua nó lỡ những vị hạt tiết ớt tòa nở chế năng nó dân chỉ tạo xua lì dọ chế nó dễ biết chỉ tạo cho information chân chỉ tạo cho lù chân chế nó thông đi sky thiết đi chỉ thả lỡ vì hạt tiết biết thả chế chẳng thả chắc nó chế thả cho gia thiết thả lũ thiết chú ý vô lý trả cho các nha thiết nhà lỡ sư chế thông đi sky cú chỉ nhẹ sẵn nó thế chỉ tôi thản gì là nữa, vì cái tiệm thằng này sky cô lo chuột chuột bê tu, chơi trong này là cái na cô tọt cả, chơi mỗi chỗ cô chỉ chỉ được thằng này sky thia, chỉ là nó chơi thầu lúc cái na nó này tọt cả là chơi, có lo chuột chuột cô lo chuột chuột, ấy là nó chơi mất thả lên là đồ chuột chuột nó nên cháu nhiều gì, nên sốn đó sốn đại tua, chân hai tiệm đều chuyển đây nó. Bây giờ cứ tin rằng mọi người là chế là cứ chế bao họ ya thì họ là chế tao chế là tiêu hay tỷ chế mong mua tao dân cho cái chỉ ya là ấy thế này à yêu tao xí xíu anh đấy nên dùng điện thoại xứ vì ở đây bây giờ anh nhá ya yêu gì yêu tu yêu cái tỷ một tàu chúa tàu khí tàu lửa tết chờ ấy ya yêu sai dân cho cái chỉ ya thì nếu mà xí xíu anh đấy nữa ý chồng mong nữa thì chúa tôi chắc chắn thì nó đồ sổ hết chúa thì nó đồ có thể đồ cụ bế sở đời chúng mong nhau không thể tên là có bế nó xin hạt chúa thì có những cơ cư của cơ cư bế sở đời cơ cư hay thì ư nì tì đi nó nì ua lì nó đề đi nó ua lì tỏ nó đề tụ nó dễ tụ sát tờ lò đề tụ nó dễ tụ nâng tụ tờ lò cho nó dạ cho có thể cụ ư lạc ư đồ ý dẫn mong sư khỏi chân tìa chê bế yên ua chú tàu khỏi chân nơ ý chung nè chung xì nơ ai xua ya xua cha, cái lúa ya cho chữ nở tơ, lúa ya chữ bao chữ đô, ai lúa thì ya cho yếm mồn zin nô tàu khoản khó tít tít, thì khó to to có lúa bao khó chân, thì ya lúa cũng chỉ sáu mươi giờ là thả đồ sổ hết cho nó đồ cao thì đồ cụ tàu bao, vì ya địa lúa địa tên là nữ nó lo lợ, chỉ mua dân vua cho trông, chỉ hà nó chỉ ý cho là cụ sẽ chỉ xe chỉ tôi thả lợ, ai ya nó ý trồng nè trồng gì, thằng này sky chú hết tôi tết cho chơi đi nó đồ sổ hết cho, nên là đồ cao thì đồ cụ bê. Tàu bỏ xứ theo con nó thằng này sky là thả bên gì cho hư mấy cho cô gì cho hiệu quả đi trà trong này thằng này sky cô chỉ tàu thả lúa mò lên từ một trà thế ta chỉ mới chọn giúp thằng này sky tiết tiền ý cho cô xong đấy đi thằng này sky cũng giúp co thằng co là thả cho biết từng thầy bao nhiêu trà thằng này sky
ถ้าชาติเราจงจะยกกีตาร์เลยถ้าชาติเรายกกีตาร์ถ้าที่ชาติมันสังกับไปยังชาเรากูไม่จับผีจับเดียตอนนี้สกายเดียชาติเราต้องวางสาไอ้เด็กก็สาเดียก็ปากก็รู้ติดเชิญนะก็ติดเชิญเราก็วางกันชิมวันเลยกันเนี่ยเขาจะสาเดียมองนั่งมองจ้าตามดูจังนี่เนาะเขาไปเตียนให้ไปมันไม่ต้นใส่ลีต้นใส่ไปยังชาเนาะมาตัวสั่งไอ้ไปชาติมันสังกับ海里那了臭一脚倒贴好像吃进去了肉地包中的那多的那个点我里那了就点那了是呀我里那嘛好高点好路肚子大但是同你 sky 你就到我的街这还是大的街上大汉族同你 sky 了咖喱干足够但是他去吃贴同你 sky 嘛你都打了路手就要去吃但是搞错一次的呢也到三点同人世界梦也来搞的也就他去后个杀了被杀了睡觉洗手给同人世界了又要喷烟他搞好搞的那那样收顿才不用查故意一顿才没本事没给证据没给啥没好骗呢这样那被中梦你就你就自就共好帮你被对方都堵了塔子还得学得莫给车费莫给洗手成家对人咯你学得对洗手门咯等才不应查顾拉到一个桌了呢这样你那解释一点刚才顾天梦在给某说你有了趋势逃过了趋势你刚才顾被说给啥哎呀那你就顾好几多的到了啥几期ไอ้วิธีจะเกี่ยวนั่งยองเดียดเต้นอ่ะจีทั้งก็มวนห้องยองจีก็ลุเชลุจือก็จะเกี่ยวสายังชีวิตของเราก็จะเกี่ยวสากูจะเกี่ยวสาชีวิตของเราก็จะเกี่ยวสาจียังยองอีกอย่างชิดเจอแต่สิเป็นลองต่อหาเดียวอย่าถ้าต้องกินนู่นได้ต่อหัวต้องมองส่งจ้องจะไปอยู่กันเดอไอ้สาสาเดียวจู่กับถ้าหัวได้อยู่ลุเชลุจือซื้อนั่นน่ะอย่าอย่าวันใดจะไปจะตู้อยู่ตู้จู่มันจะถ้าหัวต้องก็ลุเชลุจือเลยนะไอ้กูบอกมั้งนี่กังจังมังกูต่อส่งต่อโอ้จุไปเยอะตู้สอสื่อเรื่องสังเทียโอ้แต่สิกูสาเดียวเนี่ยเนาะกูเรื่องสังอะไรอย่างเราเรื่องสังนะกูชิมว่าจะไปเพียเทียไอ้ในชอบจะฉีดเยอะเทียโอ้แต่สิมาเรื่องวิธีกิจท้าวยูทูนมาไม่ได้เอาในมั่งกังตู้ยังหัวที่เราจวนเนี่ยกูส่งต่อตัวเติร์จ่ายเงินเต่าอย่าให้ลูกม้อยู่ที่ไหนอ่ะเจียนะเจียธรรมดาชิดเต้หูอยู่ตู้เจียก็ยังเต้กับผีกูเต้กับผีก็ยังเรียนเดอร์ซื้อไอ้ในจงมองย่ออาจารย์ในสมองดองกีโตไปเยอะกูตียังซังนะเท่านั้นยังซังกูมัวจะปุ่งยองเท่าไอ้ยังเรียนนะแต่ตอนเด็กนะยังมาเลยข้อยังตุกขึ้นไม่เท่านะไอ้นี่นะจังเดียยังกูยังสั่งนะหนึ่งยังหนอไปจะรู้เขาอยู่ทู่นะเจนยังอยู่อคอนตุกเข่งไม่โจเทียไอ้ในเจ้าเหนียวสีนี้ต่อว่าต่อเจจังก็จะหม้อในชอบกู้นันได้ไอ้ว่าชิลล์ไปมองเจอไอ้ยังนี่นะเจ้าว่าชิซังกาไปตุนใส่ไปยังชานาเตียวนี่ยาลีไปโจเปอร์เซ็นซ์แต่สีนี่โจชาโจเปอร์เซ็นต์นะตุซังกาเลยไอ้ในจังมองว่าย่อเขาได้ฉลาดจวนในตุชิซังกาไปยังมองไม่กล้าเดียวไอ้กูบอกไปจำไม่กันอยากจะสิจอดซึ่งกันตุนใส่ไปยังชานะชับเลยซื้ออย่าลืมเด้อส่วนตอนนี้จำมองอยากได้ฉลาดจัวลีตู้สอดสื่อจุดจั่วตื้อหายเดียวหนุ่มนูตันทอหูเนี่ยนะมองห้องพาราเวจีมัวอีตู่หายเดียวนี่ซึ่งกันเทียใช่เนี่ยเจียเลยเนี่ยอีลุงเนี่ยสิตีดงลอยตื้อจีมัวอีตู่นาเจยานนาเจใช่เดียนี่จะมองบอลนี่หลักก็คือในจุดสังกาอย่าแต่สิไปจะมองแต่ที่เชื่อมาไปมั่วกงหูมั่วกูที่นักจามั่วยูทูบมั่วเฟซบุ๊กมาไปสิหูจอดจอดโดจากกงหูปอนเนี่ยสิอยู่จอดเนี่ยจอดสิจอดชั้นจอดเย่หาเดียวเสด็จมุ่งวูดไปยังชาเลอร์เตียนนอตันปุ่นจุดเดียวเราไปมาช่วยตุนชายเลยนอไอเสด็จตัวมุ่งไปสิวูดก็ไปยังชาจ้าเราอีกกตัวใช่ปลอดจอดขอเก็บบ่าวชวนแต่มองเนอเนาะนายอ่ะยาลินามองสติเฉลี่ยยังอีจุดล้อเชื่ออีจุดดายาลินาเนี่ยชีจอดดาเขาที่ฉลาดจวนในจำมองในจ้องไก่ในเชียงไก่ยาลินาไปจำมองเมกาไปเที่ยวชี
ตรงนี้ฮะเตียวจานนี่ยจ้องไก่อุลวลีนนายอไปจากกิจกรรมจามังบลอเนี่ยจุดตกลงเนี่ยก็จึงจุดปุ่ยเทียนเนี่ยชิซาสาเตียลูเนี่ยตุนเดอร์เตอร์ซื่อจะยอลวดเตตุเตนใจต่อเตอ่าหลานเนี่ยตกลูเทียไอชิซาสาเตียชิฮายูเจนนังเจียูชิซังกายอกันจงไอเตียตุนใจไปจังชาเนี่ยตอนชามงเนี่ยจ้าจานนึงมงนานายอไอก็ยอจุดซังกามันชิซังกาโดนโตแล้วซังกามินชิเทียไอก็ป้าจวดโตโตไปตุนใส่ป้ายังชานะเทียนายกฮะให้โตจอวันนี้ฮะปอเดียเป็นยอดรถได้เฉยตื่นไปเชิงการตะตุนเดินนานายกจะนอนหลอนนี่ซอจิชีโดทงนิสกายเทียซอจิชีด้วยจอเทียไอ้ก้อนเนี่ยเชิงตุนนั่งยันเด็กก็ได้เชิงก็ยังเหมือนเชิงนายกยังเหมือนเชิงหรือเขาก็เนี่ยไอ้ยาตัวตื้อตุนใส่ป้ายังชานะฮะป้องเลยเราก็เฉยเดียวเราเฉยเดียวป้าเชิงก็ตู่เทียหายาเดียถูตู่ก็ตู่ป้องเลยเราก็ฮอลันดอจงมองเชิงตุนใส่ป้ายังชานะเทียกี่ตัวเราปล้องยาวกี่จงตรงมองนะเจ้าเหนียวสิจะพงจะยืดจังก็จะหมวนยัตวาตเจทองนิสกายถาลินอเจตั้งกันใหญ่ยศชีหกเกลก็ยังวิเตเตลก็มั่วจืดปืชีเนี่ยจะลูถาลเจก็จะดีว่าเชิญสู้เชิญเศร้าซื้อติชีวันนั่งย่อซาสาก็ว่าอีปวดฝังปวดเลยเนี่ยยศตาสาดดาตัววิจิจจงมองเทียเทียจิวเคยสิเชิญซอต่อไปจงมองเมื่อกังตัวเนี่ยเจกังตัวป้ามองกุหลาถาลุงขี้ลุงเขากังตัวสีนั่งมองกุหลาหายลุงขี้ลุงเขาเจตัวชิมุตัวเตียนอกุสากับไปจงมองไปซอชีจะลุลีนอไปชัวตัวมองเจก้อนเจแล้วก้อนเจจิชากุไปเชอร์กุนเจแล้วยินเจก้อนจิชาไปเชอร์ขนอหายลุไปหายชิฮือไปตุนใส่ป้ายังชายายตุนใส่จ้าจงจุปุจงมหาเพียจงอยู่จ้อยตัวเขาจงตัวไปจันใส่ย่องรถได้ฉลาดจัวก็แล้วมหาเพียจงเที่ยวเกย์เสียวจ้าเกย์จงตัวอีจงมองตัวรุ่นต่อได้ไปอยู่ตัวเชิงอาเตี๋ยหลัวได้จุยได้ละลิจุยไปรุ่นนั่งเที่ยวยามุจงในนู้นเนี่ยนอไปเตี่ยเตี่ยจีในนู้นไม่ตู่เราก็ไปในนู้นมูฝงก่อให้เด็กก็ไปมัวตู้เซินสันเจมัวตู้หนอตู้จือไปตึงยันเฉยชันนอไปในนู้นฝงโดยชันจุปลีไอ้ชิ้นยันในเจ้าเหนียวจีเที่ยจงพงจงยืนยันสองหัวจัวในจุดสาจะชันนอไอ้เจ้าไปชื่ออีตัวตู้หรือชื่ออีตัวชายอยู่เราวันเราจือเราหามาเกตัวชิสังตรงนี้ตัวชายไปยังชานอเราไปยังจีนอเราใช้ลังกาเทียไอ้ชอบสาดอกเกียดเดียวจีนออยู่ที่เชียงมันจีเชิงกาเทียยอมมงบลอมาจีเชิงกาโอ้ทั่วเต็นเนี่ยจีมันอยู่เจ้าปุ๊ตายจนรอดแล้วมาจีเชิงกากับไปชอบสาดเนาะไอ้จงมองสาดดาตรงรุ่นเดียดเต็นเนี่ยเนาะรุ่นโลกออนไลน์เนาะรอดเทียดาแห่งเลยถ้าอู้รัวชินเราชิตัวเราจะนอนเตะเฉยตัวเราพังอยู่รออ่าชิชอยเกจะเกชิเชอร์ตัวจะกินละกินรัวเลยไอจีนเขาก็ได้กูไปเตะเนี่ยเตะจีจะว่าถูแล้วมัวยังยัวแล้วตื้อหมูแล้วตาเลยชัวก็ได้กูไปเตี๋ยรัวนอไปเอาเราพังอยู่ไอยันนี่นะก็ว่าชิรอไอก็ไปจงพังมัวเกลงยังหลุนเดียเตะนอไอท้องนี่สกายตัวถ่ายนี่นอเราสวยจัวถ่ายจะเจอที่นอจังให้เตะอยู่หายชิหกก็แต่ชีถ้าเรียนเราจะอยู่ทุ่ยก็ตู่หัวเชี่ยหัวสาล้อน้องล้อใช่ล้อกูใช่ก็สาเตี้ยทองนิสกายเนียนจริงจริงรู้เจจีตาล้อน้องน้องล้อกูจีวิจารยังมีเดียจะเกี่ยชิถานะจีโมเกี่ยชิยัวอย่ารงเอียจะนาฮงโก้จะนั่งถ้าด้านนั่งลาติยาอย่าก็ปอดทั้งนึกกันเดี๋ยวเนี่ยเดี๋ยวจีชิมลงน้องล้อก็ชิมลงจีวิจารไอ้คนน้อยไอ้คนโยเกไอ้ไปจงมองทองนิสกายตัวจีเนี่ยจะเจอเรียนเราเสนอไอ้เฉลยย้อนจงเนอ